눈 오는 데 다 있어. 너 들어가 있어. 들어가. 눈이 좀 많이 와서 또 눈 쓰러야 돼. 뽀삐도 눈 맞지 말고 안에 있어. 왜 눈 치워줄게. 눈이 지금 엄청 오고 있어. 우리 집 앞에 차단인 데까지는 쓸어놨는데 한번 쫙 금방 뚫게. 눈이 쌍이네요. 지금 제가 방금 쓸어 나오는데 이쪽은 좀 깨끗하죠? 우리 다 배터빠 수북이 쌓이세요. 저기 앞에 보이는 대파 심어 놓은 데는 이제 봄 되면 저게 또 싹이 나와서 대파가 또 무럭무럭 자랍니다. 뽑지 않은 이상. 눈이 며칠 있는데 쌓여서 여기는 이렇게 수북이 쌓여 있어요. 금방 한번 쓸어놨는데 금방 또 이렇게 또 눈이 눈발이 날려서 쌓이고 있어요. 지붕에도 눈도 지금 점점 좀 쌓여가고 있습니다. 집 앞에 한마당 한번 썰었는데 어두워지기 전까지는 한 두어 번더 썰어야 될것 같아요. 뽀삐 앞에도 치워놓고 깜돌이 앞에도 치워놓고 왔는데 금방 또 이렇게 쌓이네. 뽀삐 그 앞에 또 쌓이지? 들어가 있어. 야 뽀삐 들어가 있어. 나와 있지 말고 눈 맞지 말고 추워. 들어가. 금방 또 이렇게 눈이 금방 쌓였어요. 예, 오후 내내 또한 두어 번더 쓸어야 될것 같습니다. 예. 이 안에 우리 앞마당도 금방 쓸어 나왔는데 또 이렇게 쌓였어요. 예. 깜돌이 한테 올라가는 옷을 끌고 이렇게 봐요. 금방 쌓여갖고. 깜돌 들어가 있어. 눈 맞지 말고 왜 나와 있어. 금방 눈이 쌓여버려. 깜돌 들어가 있어. 얘들아, 들어가, 이제 들어가. 눈 맞지 마. 눈 맞지 마. 추워. 들어가자. 아, 눈 이제 오늘 몇번 치워야 될것 같아요. 가자, 들어가. 아휴, 금방 쌓이네, 눈이. 한방 눈이 아닌데도 눈발이 지금 계속 날리고 있어요. 저 앞쪽으로도 지금 허옇게 다 쌓여버렸어요. 어제 날이 좋아서 좀 녹았었는데 금방 또 쌓이. 엄니가 지금 넋가리지 않은 소리. 다음 영상에도 찾아뵙겠습니다. 또.